हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे कृष्णा कृष्ण कृष्ण हरे राम राम हरे कृष्णा कृष्ण कृष्ण हरे राम हरे कृष्णा कृष्ण कृष्ण हरे राम हरे कृष्ण अंडी अंदरिकी सो ई रोजु మనము భగవద్గీత యథాతథములోని 12వ అధ్యాయము అయినటువంటి భక్తి యోగము అనేటువంటి అధ్యాయాన్ని ఈ రోజు మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. సో ఈ 12వ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు చెప్తూ ఉన్నాడు. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమాః. అర్జునుడు ఈ విధంగా పలుకుతూ ఉన్నాడు. ఎల్లప్పుడూ నీ భక్తియుత సేవలో నెలకొను భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మమును ఆరాధించేవారు, ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. అంటే నిరంతరము నీ భక్తియుత సేవలో నెలకొనేటువంటి వారు, అలాగే అవ్యక్తము నిరాకారము అయినటువంటి ఆ బ్రహ్మమును ఆరాధించేటువంటి వారు అనేటువంటి ఇరువురులో, అంటే ఆ సాధారణంగా ఆ భగవంతుణ్ణి ఆరాధించేటువంటి వారు సాకారవాదులు, నిరాకారవాదులు అనేటువంటి 2 రకాలుగా ఉంటారు. సో ఆ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు అని ఆయన చెప్తూ ఉన్నాడు, అడుగుతూ ఉన్నాడు అర్జునుడు కృష్ణ భగవానుల వారిని. ఇక సాధారణంగా ఈ 2 రకాలుగా ఉండేటువంటి ఆధ్యాత్మిక వాదులలో ఒకరు మనం అనుకున్నట్లుగా నిరాకారవాదులు, ఇంకొకరు సాకారవాది. అంటే సాకారవాది అనేటువంటి వాడు ఆ భక్తుడు పూర్ణ శక్తితో భగవత్ సేవలో నెలకొని ఉంటూ ఉంటాడు ఎప్పుడూ కూడా. ఇక నిరాకారవాది నేరుగా కృష్ణ భక్తి సేవలో కాకుండా అవ్యక్తమైనటువంటి ఆ నిరాకార బ్రహ్మ ధ్యానంలో నెలకొని ఉంటూ ఉంటారు. మరి ఈ విధంగా ఉండేటువంటి ఇద్దరిలో ఎవరు యోగ పరిపూర్ణులు అని అర్జునుడు అడుగుతూ ఉన్నాడు. అంటే భగవంతుని యొక్క భక్తియుత సేవ ద్వారా ప్రత్యక్షంగా పూజించేటువంటి వారు ఆ సాకారవాదులు అని చెప్పబడుతూ ఉన్నారు. అలా కాకుండా ధ్యానంలో, నిరాకార బ్రహ్మ ధ్యానంలో నెలకొనేటువంటి వారు నిరాకారవాదులుగా పిలువబడేటువంటి వీరిలో ఎవరు పరిపూర్ణులు అని అర్జునుడి యొక్క ప్రశ్న. సో ఇక్కడ సాధారణంగా మనము బ్రహ్మము అంటే ఆ భగవంతుని యొక్క సర్వవ్యాప్త స్వరూపము బ్రహ్మము అని పిలువబడుతుంది. అది అంతటా వ్యాపించి ఉంటుంది. ఇక పరమాత్ముడు అనేటువంటి అందరి హృదయాలలో కూర్చుని ఉన్నటువంటి ఆ పరమాత్ముడు, ఆ పరమాత్మ స్వరూప తత్వమే పరమాత్ముడు. ఇక భగవంతుడు అంటే ఆ పరమాత్ముడి యొక్క ఆ ఈశ్వరుని యొక్క సాకార రూపము, అంటే అది ప్రకటితమయ్యేటువంటి రూపం ఏదైతే ఉందో దానిని మనము భగవంతుడు అని చేస్తూ ఉంటాం. సో సాధారణంగా కృష్ణ భగవానుల వారు సత్యరూపం. ఆయనే ఇక్కడ మనకి దేవాది దేవుడుగా పిలువబడేటువంటి ఆయన బ్రహ్మము, పరమాత్మ, భగవానుడు. సో దాన్ని మనము ఆ అవ్యక్త రూపంలో, అంటే ఆ వెలుతురు, ఆ సూర్యుడి యొక్క వెలుతురు ఏ విధంగా ఉంటుందో అది మనము ఆ బ్రహ్మముగాను, ఆ తర్వాత ఆ సన్ సర్ఫేస్, ఆ సూర్యుడి యొక్క ఉపరితల పరమాత్మగాను, ఇక సన్ ప్లానెట్ ఏదైతే ఉందో అంటే మనం కనిపించేటువంటి దృగ్గోచరమయ్యేటువంటిది ఆ సాకార రూపంలో ప్రకటితమయ్యేటువంటి ఆ భగవంతుడుగా మనము
ఇక్కడ మనము భావించవచ్చు. ఇక ఆ విధంగా అర్జునుడు అడిగినటువంటి ఆ సాకారవాది, నిరాకారవాది అనేటువంటి ఆ ఇరువురిలో ఎవ్వరు యోగ పరిపూర్ణులు అని అడిగినటువంటి అర్జునుడి యొక్క ప్రశ్నకి ఆయన సమాధానం ఇస్తున్నారు కృష్ణ భగవానుల వారు. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమామతాః. భగవానుడు ఈ విధంగా చెప్తూ ఉన్నారు అర్జునుడితో. నా సాకార రూపము పైననే తమ మనసును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులు అని నా అభిప్రాయము అంటూ ఆ కృష్ణ భగవానుల వారు అర్జునుడి ప్రశ్నకు సమాధానంగా చెప్తూ ఉన్నాడు. అంటే తన సాకార రూపము పైనే దృష్టిని కేంద్రీకరించి భక్తి శ్రద్ధలతో తనను అర్పించేవాడే యోగంలో అత్యంత పరిపూర్ణుడుగా భావించబడతాడు అని ఆ కృష్ణుడు చెప్తూ ఉన్నారు. ఆయన యొక్క అభిప్రాయాన్ని ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. అంటే ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వాడు సమస్తము ఆ కృష్ణుడి కొరకే పనిచేస్తూ ఉంటాడు. అతడు ఏ విధమైనటువంటి భౌతిక కలాపాలు అతనికి ఉండవు. సో కనుక అటువంటి ఆ సాకార రూపము పైనే, ఆ భగవంతుడిపైనే మనసును స్థిరపరిచి మహోన్నతంగా దివ్యమైనటువంటి శ్రద్ధతో ఆ భగవంతుణ్ణి ఆరాధించేటువంటి ఆ సాకారవాది ఉత్తమ యోగ పరిపూర్ణులు అని ఆ కృష్ణ భగవానుల వారి యొక్క అభిప్రాయాన్ని ఇక్కడ అర్జునుడితో చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఏ త్వక్షరమనిర్దేశ్య మవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. ఇంకా ఆయన అంటున్నాడు, కానీ ఇంద్రియ అనుభూతికి అతీతము అంటే ఇంద్రియాతీతము, సర్వ వ్యాపకము, ఊహాతీతము, మార్పులేని కదలని స్థిరమైన వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావమును కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. సో అంటూ ఇక్కడ ఆ భగవంతుణ్ణి, ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారిని ప్రత్యక్షంగా అర్చించకపోయినా పరోక్షంగా ఒకే గమ్యాన్ని సాధించడానికి యత్నించే వారు కూడా తుట్టతుదకు చివరికి ఆయన్నే పొందుతారు, నన్నే పొందుతారు అంటూ ఆయన చెప్తున్నారు. అంటే ఇక్కడ సాకారవాద విధానము యోగ పరిపూర్ణతము అయినది అని చెప్పిన తర్వాత మరి నిరాకారవాద విధానము గురించి తప్పుగా భావించకూడదు అని చెప్పేసి ఆ విధానము ద్వారా కూడా ఇంద్రియ అతీతంగాను సర్వ వ్యాపకము ఊహాతీతము మార్పులైనటువంటి ఆ కథల్ని స్థిరమైనటువంటి వ్యక్తీకరించబడిన ఆ పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేటువంటి వారు ఎవరైతే ఉన్నారో అంటే నిరాకారవాదులు ఎవరైతే ఉన్నారో వారు ఇంద్రియముల నియంత్రణ ద్వారా ఆ ఇంద్రియాలన్నింటినీ కూడా నియంత్రించుకొని అందరి పట్ల సమభావమును కలిగి ఉండి అందరి సంక్షేమంలో నిమగ్నమై ఉన్నట్లయితే వారు కూడా చివరికి నన్నే పొందుతారు అంటూ ఆ కృష్ణ భగవానుల వారు సమాధానం ఇస్తుంది. సో కానీ ఇక్కడ సాధారణంగా
ఆ సాకారవాద విధానంలో ఎదురుగా ఒక సుందరమైనటువంటి ఆ భగవంతుణ్ణి, అంటే మనకి వ్యక్తీకరించబడేటువంటి ఆ భగవంతుణ్ణి మనం ఎదురుగా పెట్టుకొని భక్తి భావనలో నిమగ్నమైనట్లయితే మన మనస్సు స్థిరీకరించబడుతుంది. కానీ అలా కాకుండా ఆ నిరాకారవాద విధానంలో ధ్యానంలో మనం ఉన్నట్లయితే కూర్చుంటాం. కానీ అక్కడ అది ఆ భగవంతుని పైన ధ్యాస ఉంచడం అనేటువంటిది అంత ఈజీగా జరిగేటువంటిది కాదు. కాబట్టి ఖచ్చితంగా ఆ విధానంలో ఆ భగవంతుడిని చేరుకునే అంతకుముందు మనకి 6వ అధ్యాయంలో కూడా చెప్పారు. ఆ అష్టాంగ యోగ విధానము చాలా కష్టంతో కూడుకున్నటువంటిది. సో, కాబట్టి ఆ నిరాకార విధానము కష్టంతో కూడుకున్నది. కానీ అది కూడా అంత్యంగా ఆ భగవంతుడిని చేరుకోవడానికి ఉండేటువంటి మార్గమే. అంతిమ గమ్యం కూడా అది కూడా భగవంతుడిని చేర్చేటువంటిదే అని చెప్తున్నారు. కాకపోతే ఈ విధానము అంత సరళమైనటువంటిది కాదు. సో, కాబట్టి ఆ భక్తి విధానమే చాలా సరళమైనది అని కూడా ఆయన తెలియచేస్తున్నారు. అదే చెప్తున్నారిక్కడ. క్లేశోదికతరస్తేషాం అవ్యక్తాసక్తసేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. పరమపురుషుని అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమైన వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించడము దేహదారులకు ఎల్లప్పుడూ కష్టమే అంటూ ఆ కృష్ణ భగవానుల వారు, అంటే ఆ భగవంతుని అచింత్యము అవ్యక్తము అయినటువంటి నిరాకార లక్షణ మార్గాన్ని అనుసరించేటువంటి ఆధ్యాత్మిక వాదులు, వారిని జ్ఞానయోగులు అని అంటారు. సో అటువంటి ఆ భక్తి భావనలో ఉండేటువంటి వారు భక్తి యోగులుగా పిలువబడతారు. కానీ భక్తి భావనలో ఉండేటువంటి వారు ఆ భక్తి యోగులు చాలా సరళమైనటువంటి విధానము అంటూ ఇంతకు ముందు కూడా ఆయన చెప్పారు. కానీ ఇక్కడ రెండిటి యొక్క అంతిమ లక్ష్యము ఆ భగవంతుణ్ణి చేరుకోవడమే. కానీ ఈ పరమ పురుషుని యొక్క అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమైనటువంటి వారికి, అంటే ధ్యాన మార్గము ద్వారా చేయాల్సినటువంటి వారికి అంతిమంగా ఆ భగవంతుని చేరుకోవడమే అయినప్పటికీ అది చాలా కష్టముతో కూడుకున్నటువంటిది అని చెప్తూ ఉన్నారు. ఈ విధానములో పురోగతి సాధించడము దేహదారులకు కొంత కష్టంతో కూడుకున్నటువంటి విధానమయ్యా అర్జున అంటూ ఆ ఆ 2 విధానాలలో ఈ విధానము ద్వారా సులువుగా భగవంతుణ్ణి చేరుకోవచ్చు అనేటువంటిది మనకి ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారాయన. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. కానీ ఓ పార్థ, కార్యకలాపాలన్నిటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావముతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరుచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారికి నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రముగా రక్షించేవాడను అవుతాను అంటూ చెప్తున్నారు. సో ఎవరైతే వారు చేసేటువంటి కార్యకలాపాలన్నింటినీ కూడా ఫలాపేక్ష రహితంగా ఎటువంటి విచలనం లేకుండా, అంటే స్థిరమైన బుద్ధితో అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరంగా దృఢంగా ఉంచుకొని ఆ భగవంతుణ్ణే ధ్యానిస్తూ ఆరాధించేటువంటి వారు ఎవరైతే ఉన్నారో వారిని శీఘ్రమే జన్మ మృత్యు సాగరము నుండి రక్షించుతానయ్యా నేను అంటూ, అంటే వారిని ఈ సంసార సాగరము నుండి నేను ఉద్ధరిస్తానయ్యా అని చెప్తూ ఉన్నారు. కాకపోతే అక్కడ
వారి చేసేటువంటి పనులన్నింటినీ కూడా భగవంతునికి అప్పగించి ఎటువంటి విచలనం లేకుండా భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరచుకుని ఆయననే ధ్యానిస్తూ ఉండేటువంటి వారిని ఆయన ఈ సంసార సాగరం అంటే జన్మ మృత్యు సాగరము నుండి శీఘ్రమే ఆయన ఉద్ధరిస్తాను. వారందరినీ కూడా ఆ ముక్తి పొందే మార్గాన్ని నేను కలగజేస్తానయ్యా అంటూ తెలియచేస్తూ ఉన్నాడు. ఇక ఆ విధంగా చెప్తూ ఆయన యొక్క ఆ భక్తి మరి ఎలాంటి ఈ భక్తులు ఏ విధంగా ఉండాలి అనేటువంటి దాన్ని ఇక్కడ చెప్తూ ఉన్నారు. వాటిలో ఒక రకంగా అనన్య భక్తి అనేటువంటి ఈ భక్తి విధానం అంటే నిరంతరం కూడా భగవంతుణ్ణే ధ్యానిస్తూ మనం చేసేటువంటి ప్రతి పనిలోనూ కూడా ఆ పరమాత్ముణ్ణి చూస్తూ ఆ సర్వము కృష్ణార్పణ ధోరణిలో ఉండేటువంటి వారి గురించి చెప్తున్నారు. ఆయన చెప్తున్నారు ఇక్కడ మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. దేవాది దేవుడనైనా నాపైనే మనసును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకు ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు అంటూ ఆ ఆ భక్తులు తనని చేరుకునేటువంటి విధానము, తనని ఏ విధంగా పొందుతారు అనేటువంటి విధానాన్ని ఆయన చెప్తూ అనన్యమైన భక్తి అంటే ఆ దేవదేవుడి పైనే నిరంతరము మనసును స్థిరపరచుకొని బుద్ధినంతా కూడా భగవంతుడి కొరకే ఉపయోగిస్తూ ఉన్నట్లయితే అటువంటి భక్తి ఏదైతే ఉందో దాన్ని అనన్య భక్తి అని చెప్తున్నారు. అంటే ఆ కృష్ణ భగవాను యొక్క భక్తియుత సేవలో నెలకొని వాడు ఆ దేవదేవుని ప్రత్యక్ష సంబంధంలో జీవిస్తాడు అని చెప్తూ ఉన్నారు. అలా ఉండడం వల్ల నీవు నిస్సందేహంగా నాలో ఎల్లప్పుడూ నివసిస్తావు అని చెప్తున్నారు. సో అంటే కృష్ణ భగవానుని భక్తియుత సేవలో నెలకొన్నవాడు ఆ దేవదేవుడిని ప్రత్యక్ష సంబంధంలోనే జీవిస్తాడు అని చెప్తూ ఉంటున్నారు. సో కాబట్టి నిరంతరము కూడా ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉంటారు. వాళ్ళు ప్రతి చేసి పనేటువంటి మాట్లాడుతున్నప్పుడు కృష్ణ అని మాట్లాడుతూ ఉంటారు. ఏది పొందనిచ్చినా కానీ. సో ఆ విధంగా ఉండేటువంటి ఆ భక్తుల గురించి చెప్తూ ఉన్నారు. ఇక చెప్తున్నారు ఇంకా. అత చిత్తం సమాదాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్చాప్తం ధనంజయ. ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, ఓ ధనంజయ, నీ మనసును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తి యోగ నియమాలను ఆచరించు. అంటే ఆ భక్తి యోగ నియమాలను అనుసరించు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకునుము. అంటే ఆ అనన్యమైనటువంటి భక్తి నిరంతరం కూడా భగవంతుని యొక్క ధ్యాసలో ఆ భగవంతుడిలో లీనమై ఉండేటువంటి విధానం ఒకవేళ సాధ్యం కాకపోయినట్లయితే అంటే నీ మనసును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోయినట్లయితే అనంటే అంతకుముందు చెప్పుకున్నట్లుగా ఆ అనన్య భక్తి విధానంలో నిలవలేకపోయినట్లయితే ఇంకా చెప్తున్నారు సరళమైనటువంటి విధానం. కనీసం భక్తి యోగ నియమాలను అనుసరించు. అంటే ఆ భగవంతుని యొక్క లీలల గురించి కీర్తించడము, ఆ భగవంతుని యొక్క లీలలు వినడము చేస్తూ ఉండమని చెప్తుంది. సో అలా ఆ భగవంతుని లీలలు వినడము, గురువు ద్వారా వినడము లేదా దాన్ని కీర్తించడము అలా చేయడం వల్ల అది మనకి ఆ భగవంతుణ్ణి పొందాలి అనేటువంటి కోరిక పెరుగుతూ ఉంది అని చెప్తున్నారు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకొనుము. సో సాధనా భక్తి ద్వారా ఆ భగవంతుణ్ణి పొందాలి అనేటువంటి తాపత్రయము మానవులలో పెరుగుతూ ఉంటుంది అని చెప్తారు. అంటే ఆ భగవంతుని యొక్క లీలలు నిరంతరం వినడము, కీర్తనం చేయడం ద్వారా మనకి ఆ భగవంతుణ్ణి పొందాలి అనేటువంటి కోరిక పెరుగుతుంది. అంటే ఆ సాధనా భక్తి మార్గాల ద్వారా అని చెప్తూ ఉన్నారు. ఒకవేళ ఆ సాధన భక్తి కూడా సాధ్యం కాకపోయినట్లయితే ఇంకా సులభమైనటువంటి మార్గాన్ని చెప్తున్నారు. అదే నిష్కామ కర్మ. దాన్ని చెప్తున్నారు మరలా. అభ్యాసే
సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమ వాప్స్యసి. ఇంకా చెప్తున్నారు ఆయన, భక్తి యోగ నియమాలను నీవు అభ్యాసము చెయ్యలేకపోతే, అంటే మొదట అనన్య భక్తి, తర్వాత సాధనా భక్తిలో ఆ భక్తి యోగ నియమాలను అభ్యాసం చేయడానికి కూడా వీలు కానట్లయితే నా కోసమే పనులు చేయడానికి ప్రయత్నం చేయము, దానినే నిష్కామ కర్మ చేయమని అంటున్నారు. సో ఆ విధంగా మొదటి 2 రకాలు సాధ్యం కాకపోతే ఆ భగవంతుని సంబంధమైనటువంటి పనులు చేయడంలో ప్రయత్నం చేయమంటున్నారు. ఈ విధంగా భక్తియుత సేవ చేయడం వలన నీవు పరిపూర్ణ స్థాయిని చేరుకోగలుగుతావు. అంటే ఆ భగవంతుని సంబంధమైనటువంటి పనులు చేయడం ద్వారా ఆ పరిపూర్ణమైనటువంటి స్థాయిని చేరుకునేటువంటి అవకాశము వస్తుంది. అంటే ఇక్కడ గురుదేవుని ఆ గురువు యొక్క నిర్దేశంలో భక్తి యోగ నియమాలను సాధన చేయడానికి కూడా సాధ్యం కాలేదనుకోండి, సమర్థుడు కాకపోయినట్లయితే ఇక పని చేయడం, భక్తి భావనలో పని చేయడం గురించి చెప్తూ ఉన్నారు. సో అలా చేయడం వల్ల కూడా ఆ భగవంతుని చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. సో సాధారణంగా మాయలో పనిచేసేటువంటి వాళ్ళ యొక్క భావన ఎలా ఉంటుంది అంటే, వారు ఏదైనా సంపాదించుకొని, వారు ఏదైనా పనులు చేస్తూ తద్వారా వచ్చినటువంటిది ఏదైనా ఉన్నట్లయితే వాళ్ళ యొక్క భావన ఏముంటుందంటే, నేను నా సంపాదన ద్వారా ఒక పక్కవాడి కంటే పెద్ద ఫోన్ కొనుక్కోవాలి, లేదా ఒక పెద్ద టీవీ కొనుక్కోవాలి, లేదా వాడికంటే ఉన్నతమైనటువంటి కారు కొనుక్కోవాలి అనేటువంటి భావనలో ఉండిపోతాము. మాయలో పనిచేసేటువంటి ఒక నాన్ డెవోటీస్‌గా ఉండేటువంటి వారు అని చెప్తూ ఉంటుంటారు సాధారణంగా. ఆధ్యాత్మిక విషయాలపైన అవగాహన లేకుండా చేసేటువంటి. కానీ ఎవరైతే భక్తి భావనలో పనిచేస్తూ ఉన్నారో, అంటే ఏదైనా లభించినట్లయితే అది ఆ భగవంతుని యొక్క కృప వల్ల నాకు వచ్చింది అనేటువంటి భావనలో ఉండేటువంటి వారు ఆ సంపదలను, వారు చేసేటువంటి పనులను, వారి యొక్క ఇక ఆధ్యాత్మికమైనటువంటి విషయాలను వినియోగించడానికి ప్రయత్నం చేస్తూ ఉంటారు. సో సాధారణంగా ఒక భక్తుడు ఉన్నట్లయితే భగవద్గీత పుస్తకం కొనడం, లేదా ఆధ్యాత్మికమైనటువంటి పుస్తకాలు కొనుక్కోవడాన్ని, వాటికి సంబంధించినటువంటి వాటిలో వారు పనిచేస్తూ ఉంటారు అని చెప్తున్నారు. సో కాబట్టి ఆయన అనన్య భక్తి, సాధనా భక్తి సాధ్యం కానప్పుడు నిష్కామ కర్మల్లో నిమగ్నం అవ్వమంటున్నారు. తద్వారా కూడా ఆ భగవంతుణ్ణి చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. ఇక ఆ 3 కూడా సాధ్యం కానటువంటి పరిస్థితులలో సకామ కర్మ చెప్తూ ఉన్నారు. అతైత దప్యశక్తోసి కర్తుం మధ్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తత కురుయతాత్మవాన్. అయినా నీవు నా కొరకై భక్తితో పని చేయలేకపోతే, అంటే ఆ భక్తి భావనలో నిష్కామ కర్మలో పనిచేయడం కూడా సాధ్యం కాకపోయినట్లయితే, నీవు చేసుకునేటువంటి నీ పనుల కర్మ ఫలములను త్యజించుటకు మరియు ఆత్మ నిగ్రహము కలవాడివై ఉండుటకు ప్రయత్నించుము అని తెలియచేస్తున్నారు ఇక్కడ. అంటే ఇక మనకుండేటువంటి పరిస్థితులు సాంఘిక, కుటుంబ, ధార్మిక ఆలోచనల కారణంగా, లేదా ఇతర ఆటంకాల కారణంగా ఆ కృష్ణ చైతన్య కార్యకలాపాల పట్ల సానుభూతినైనా చూపవచ్చును అని తెలియచేస్తున్నారు. అంటే మనం చేసేటువంటి పనులను భక్తి సంబంధితమైనటువంటి పనులు చేయడానికి సాధ్యం కాకపోయినా, మనం చేసేటువంటి పనులలో వాటి యొక్క ఫలాలను మనము త్యజించడానికి ప్రయత్నం చేసినట్లయితే, తద్వారా మనకి ఆత్మ నిగ్రహము కలిగి, వైరాగ్యము కలిగి ఉంటుంది. తద్వారా ఆ భగవంతుణ్ణి చేరుకునేటువంటి అవకాశము కలుగుతూ ఉంటుంది అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆ సకామ కర్మలు కూడా సాధ్యం కాకపోయినట్లయితే ఇంకా చెప్తున్నారు,
శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యనం విశిష్యతే ధ్యానాత్ కర్మ ఫలత్యాగః త్యాగాచాంతిరనంతరం. ఈ అభ్యాసం కూడా నీవు చెయ్యలేకపోతే జ్ఞానం పెంచుకోవడానికి యత్నించుము. అయినా జ్ఞానం కంటే ధ్యానము ఉత్తమము, ధ్యానము కంటే కర్మ ఫలత్యాగము ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించడం అంటే ఆ కర్మ ఫలాలను త్యజించడం ద్వారా మనశ్శాంతిని పొందవచ్చు అని తెలియచేస్తూ ఉన్నారు. సో అక అంతకు ముందు ఉండేటువంటి అవి కూడా నిష్కామ కర్మలు, సకామ కర్మలు, భక్తి భావనలో పనిచేయడము, అలాగే కర్మఫల త్యాగాలు అలాంటివి సాధ్యం కాకపోయినప్పుడు ఆయన చెప్తూ ఉన్నారు, జ్ఞానాన్ని పెంచుకోవడానికి యత్నించమని చెప్తున్నారు. కానీ జ్ఞానం కంటే ధ్యానము ఉత్తమమైనది, ధ్యానం కంటే కర్మఫల త్యాగము ఉత్తమమైనది. ఎందుకంటే కర్మ ఫలాలను త్యజించడం ద్వారా వైరాగ్యము పెరుగుతుంది, తద్వారా మనశ్శాంతిగా ఉండవచ్చు అని ఆయన తెలియచేస్తూ ఉన్నారు. మరి ఇక ఆ విధంగా ఆయన భక్తి మార్గాలను తెలియచేసిన తర్వాత మరి ఆ భక్తులు ఎలా ఉంటారు, శుద్ధ భక్తుల యొక్క లక్షణాలని ఆయన వివరిస్తూ ఉన్నారు ఈ శ్లోకాలలో కృష్ణ భగవానుల వారు. అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవ చ నిర్మమో నిరహంకారః సమ దుఃఖ సుఖాక్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనో బుద్ధిర్యో మద్భక్త సమే ప్రియః. అన్ని జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయ పడనివాడు, తనను తాను యజమానిగా భావించనివాడు, మిథ్యా అహంకారము లేనివాడు, ఆనందము మరియు బాధ రెండింటిలోనూ సమానంగా ఉండువాడు, సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా, అలాగే ఆత్మ నిగ్రహము ఉన్నవాడు, దృఢ నిశ్చయంలో భక్తి సేవలో నెలకొనువాడు, తన మనసును బుద్ధిని నాపైననే స్థిరపరిచినవాడు అయిన నా భక్తుడు నాకు చాలా ప్రియమైన వాడు. అంటే ఎటువంటి భక్తులు ఆయనకి ప్రియమైన వారు అనేటువంటి విషయాన్ని ఆ కృష్ణ భగవానుల వారు ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే సకల జీవుల పట్ల కనికరం కలిగిన మిత్రుడే, కానీ ఎవరిని ద్వేషించినటువంటి వాడు, అన్ని జీవుల పట్ల కనికరంగా ఉండి అంటే దయ కలిగినటువంటి వాడుగా ఉండి ఏ జీవి పట్ల కూడా అసూయ పడకుండా ఉండేటువంటి వాడు. అంటే సాధారణంగా విశుద్ధ భక్తి సేవలో ఉన్నటువంటి వారు అన్ని జీవుల పట్ల కరుణ భావంతో ఉండి ఎటువంటి జీవిని కూడా అసూయ పడకుండా ఉంటారు అని చెప్తుంటారు. సో అలాగే తనను యజమానిగా తలచని వాడు, ప్రతిదానికి తానే బాస్గా భావించకుండా ఉండేటువంటి వాడు, మిథ్యా అహంకారము లేనటువంటి వాడు, సుఖ దుఃఖాలను రెండింటినీ సమానంగా స్వీకరించగలిగేటువంటి వాడు, ఓర్పు కలిగినటువంటి వారు, అన్ని విషయాలలోనూ సంతృప్తిని పొందినటువంటి వాడు, ఆత్మ నిగ్రహం కలిగి ఉన్నటువంటి వాడు, ఎల్లప్పుడూ కూడా ఒక దృఢమైనటువంటి నిశ్చయంతో భక్తిలో పాల్గొనేటువంటి వాడు. ఇక ఎవరైతే వారి యొక్క మనసును బుద్ధిని ఆ భగవంతుని పైనే స్థిరపరిచి ఉంటాడో అటువంటి భక్తులు ఆయనకి ఎంతో ప్రియమైన వారు అని తెలియచేస్తూ ఉన్నారు. అంటే ఆ విశుద్ధ భక్తులు అని చెప్తారు. ఆ విశుద్ధ భక్తులు ఎటువంటి పరిస్థితులలోనూ కలత చెందకుండా ఉంటారు అని, ఎవరి పట్ల ద్వేషం చూపించకుండా ఉంటారు అని, ఎవరిని కూడా వారు శత్రువులుగా భావించరు అని చెప్తూ ఉన్నారు. అటువంటి భక్తులు ఆయనకి చాలా ప్రియమైన వారు అని తెలియచేస్తున్నాడు కృష్ణ భగవానుడు. ఇంకా ఆయన తెలుపుతున్నారు, యస్మాన్నో ద్విజతే లోకో లోకాన్నో ద్విజతే చయః
హర్షమర్షభయోద్వేగైః ముక్తో య స చ మే ప్రియః. ఇక్కడ చెప్తున్నారు. ఏ ఒక్కరికి బాధ పెట్టని వాడు, ఏ ఒక్కరిని కూడా బాధ పెట్టనటువంటి వాడు, ఎవ్వరి చేత ఉద్వేగమునకు గురి కాని వాడు, సుఖాల్లో, బాధలో ఒకేలా ఉండేటువంటి వాడు, భయము, ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు అంటూ ఆ భక్తుల గురించి చెప్తూ ఉన్నారు. అంటే భక్తుని కొన్ని యోగ్యతలు ఇంకాను ఆయన కృష్ణ భగవానుల వారు వివరిస్తూ ఉన్నారు. అంటే ఆ భక్తులు తన యొక్క భక్తునిచే ఎవ్వరికీ కష్టం కలగదు. వారు ఆందోళన, భయము లేదా అసంతృష్టి వాళ్ళలో ఉండదు అని చెప్తున్నారు. భక్తుడు ప్రతి ఒక్కని పట్ల దయగలిగి ఉంటాడు. కనుక ఇతరులకు ఆందోళన కలిగేటువంటి విధంగా అతడు ప్రవర్తించడు అని. అదే సమయములలో ఇతరుల చింత కలిగిస్తే భక్తుడు కలత చెందడు. అంటే ఇతరులు ఏదైనా తనను ఇబ్బంది పెట్టినా కానీ కలత చెందకుండా ఉంటాడు అని తన భక్తుల గురించి చెప్తూ ఉన్నారు. సో ఇక్కడ ఆ విష్ణు భక్తులు ఆ కృష్ణుని యొక్క భక్తుల విషయంలో ఎటువంటి వాటికి కూడా కలత చెందరు అనేటువంటి దానికి ఒక ఉదాహరణగా చెప్తారు. ఒకసారి సభలో ఆ శివుడు ఆ మహర్షులు తర్వాత ఇతర భక్తులు వారందరిని ఉద్దేశించి ఉపదేశిస్తూ ఉన్నటువంటి సమయంలో సభలో ఆ శివుడును పార్వతీమాత ఇద్దరు కూర్చున్నటువంటి సమయంలో పార్వతీమాత యొక్క కాళ్ళు ఆ శివుడి యొక్క తొడపైకి వచ్చే విధంగా ఇద్దరు కూర్చున్నారు అని చెప్తారు. అలా కూర్చున్నటువంటి సమయంలో ఒక భక్తుడు అడుగుతాడట, ప్రభు ఇది సభ కదా, ఈ సభలో మీరు ఏకాంత ప్రదేశం కాదు కదా, ఇది సభలో అలా మాత మీ దగ్గర కూర్చోవడం సమంజసం కాదేమో అని అంటాడు. కానీ శివుడు ఏం మాట్లాడకుండా అలాగే ఉంటాడట. కానీ పార్వతీమాత వెంటనే కోపించుకొని నీవు శివుడినే ప్రశ్నించేటువంటి వాడివా అంటూ నీవు రాక్షసుడివై భూలోకంలో పుట్టు అని శపిస్తుందట వెంటనే కోపం తెచ్చుకుని. ఆ భక్తుడు అంటాడట, మాత క్షమించండి, మీరు మీరు ఇచ్చినటువంటి ఆ శాపాన్ని నేను స్వీకరిస్తున్నాను. మీరు చెప్పినట్లే నేను ఆ శాపాన్ని అనుభవిస్తాను అని ప్రశాంతంగానే ఉండిపోతాడట. సో అప్పుడు శివుడు నవ్వుకుని పార్వతీమాతతో అంటారట, చూసావా పార్వతి, సో విష్ణు భక్తులు ఎంతటి అంటే ఎవ్వరి చేత ఎంతటి వాళ్ళు ఉద్వేగానికి గురి కాకుండా కలత చెందకుండా ఎలా ఉంటారో చూసావా, ఆందోళన రహితంగా ఎలా ఉంటారో చూసావా అని చెప్తారట. సో ఆ విధంగా భక్తుడు అనేటువంటి వాడు ఏ విషయాన్ని వచ్చినా కానీ అది సుఖమైన, దుఃఖమైన అన్నిటినీ కూడా ఒకేలాగా ఉంటూ భయము, ఆందోళన రహితంగా ఉండేటువంటి ఆ భక్తులంటే ఆ భగవంతుడికి ఎంతో ఇష్టము అని చెప్తుంటారు. సో ఆ విధంగా ఉంటారు నా భక్తులు అంటూ ఆ భక్తుల యొక్క లక్షణాలని కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అనపేక్ష సుసిద్ధక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమీ ప్రియః అని అంటున్నాడు. సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారములలో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ ఆయన చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా ఆయన యొక్క భక్తుల యొక్క శుద్ధ భక్తుల యొక్క లక్షణాలని ఆయన వివరిస్తూ ఉన్నారు. అంటే భక్తునికి దానంగా వస్తే రావచ్చు, కానీ అంటే ఆ భగవంతుని యొక్క కృప వలన మనం చేసేటువంటి పనుల వల్ల వచ్చినా గాని దానికోసం ప్రయాస పడరు భక్తులు అని చెప్తున్నారు. అప్రయత్నంగా ఆ భగవంతుని యొక్క కృప వలన ఏదైనా లభించినట్లయితే దానికి కూడా అతను కలత చెందకుండా ఉంటాడు. సో కనుక ఆ భగవంతుని యొక్క భక్తులు ఎవరైతే ఉన్నారో భగవద్భక్తులు, వారు సాధారణ కార్యకలాపాలను ఆశ్రయించకుండా పవిత్రుడుగా ఉంటూ, ఒక దక్షతతో ఉంటూ, ఉదాసీనతతో కలతలు చెందకుండా ఉంటారు. సో వారు స్వార్థ చింతన లేకుండా ఉంటారు. అటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు అని చెప్తున్నారు. ఇక్కడ
ఒక కృష్ణ భక్తుడు, ఒక అంధ భక్తుడు. ఆయన ఆ కృష్ణ భగవానుల గురించే నిరంతరము మరి ఏ ఇతర కార్యకలాపాలు లేకుండా ఆయన నిరంతరము ఆ కృష్ణుడిని కీర్తిస్తూ ఆ కృష్ణ భగవానుల పైన అనేకమైనటువంటి కీర్తనలు రచించారని చెప్తారు. సో ఒక్కొక్కసారి ఆయన పాడేటువంటి పాటలు అంటే ఆయన యొక్క భక్తులు ఆయనకి ఎంతో ప్రియమైన వారు అని చెప్పడానికి ఆయన పాడేటువంటి పాటలు వినడానికి సాక్షాత్తు ఆ కృష్ణుడే ఎదురుగా వచ్చి కూర్చొని ఆ పాటలు వినేవాడట. సో అది చెప్తూ ఉంటుంటారు. అంతటి ఆ భక్తులు ఉంటారు. ఆ భక్తులు అంటే ఆయనకి చాలా ఇష్టము అని చెప్తున్నారు. ఇంకా చెప్తున్నారాయన. యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమీ ప్రియః. ఇంకా చెప్తున్నారు ఆయన యొక్క భక్తుల యొక్క లక్షణాలను. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టము జరిగినా బాధపడరో లేదా లాభం కోసం ప్రాకులాడరో, శుభ అశుభ పనులను రెండింటినీ త్యజిస్తారో, అటువంటి జనులు భక్తితో నిండి ఉన్నవారు నాకు చాలా ప్రియమైన వారు అని చెప్తున్నారు. సో ఇక్కడ మరొక ఉదాహరణగా తీసుకున్నటువంటిది ఆ ప్రహ్లాదుడు. వాస్తవానికి ఆ ప్రహ్లాదుడు హిరణ్యకశిపుడి యొక్క కుమారుడు, రాక్షస రాజు అనేటువంటి మొత్తాన్ని చాలా చాలా ప్రదేశాలను జయించినటువంటి రాక్షస రాజు యొక్క కుమారుడు. ఎన్నో సుఖాలు ఆయన భౌతిక సుఖాలను అనుభవించవచ్చు కానీ వాటన్నిటినీ వదిలివేసి ఆయన నిరంతరము శ్రీమన్నారాయణుని నామములోనే జపిస్తూ ఉండేవాడు. సో కానీ దానిని నచ్చక తన తండ్రి, సాక్షాత్తు తండ్రే ఎన్నో ఎన్నో ఇబ్బందులు పెట్టేవాడు. అంటే ఎన్ని కష్టాలు పెట్టినా బాధపడకుండా, ఎన్ని నష్టాలు ఆయన్ని చాలా చాలా హింసలు పెట్టాడు. ఏనుగులతో తొక్కించి, సముద్రంలో పడవేసి, పెద్ద పెద్ద పాములతో కరిపించి, మంటలలో కాల్చివేసినా కానీ బయటపడ్డాడు. ఆయన రక్షించబడ్డాడు. సో అదే చెప్తున్నారు ఇక్కడ. సో ఎటువంటి నష్టం బాధపడకుండా, లాభం కోసం ప్రాకులాడకుండా, శుభ అశుభ పనులు అన్నింటినీ త్యజిస్తూ ఉంటారో అటువంటి జనులు భక్తితో నిండి ఉన్నవారయ్యా. సో అటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు అంటూ ఆ భగవంతుని యొక్క భక్తులు గురించి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన. సమచత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమ సంగ వివర్జతః తుల్య నిందాస్తుతి మౌని సంతుష్టో యోన కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నరః. సో ఆయన చెప్తున్నారు సమ శత్రౌచ మిత్రేచ అంటే శత్రుమిత్రులతో సమాన భావంతో ఉండేవాడు. గౌరవము అగౌరవము, వేడి చలి, ఆనందము బాధ, కీర్తి అపకీర్తి పట్ల సమభావనతో ఉండే కలవాడు. ఎల్లప్పుడూ చెడు సావాసము నుండి దూరంగా ఉండువాడు. ఎల్లప్పుడూ మౌనంగా ఉండేవాడు. దేనితోనైనా సంతృప్తి చెందేవాడు. ఎవ్వరినీ పట్టించుకోనివాడు. జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో నిమగ్నమైన మనుజుడు నాకు చాలా ప్రియమైన వాడు అని చెప్తున్నారు. అంటే శత్రువులతో ఒక రకంగాను, మిత్రులతో ఒక రకంగాను ఉండకుండా, ఎవరైనా మన యొక్క కర్మల ప్రకారంగా జరుగుతుంది అనేటువంటి భావనలో ఉండేటువంటి వాడు, గౌరవం ఇచ్చినా అగౌరవపరిచినా బాధపడకుండా, శీతోష్ణ దుఃఖాలు అంటే వేడి చలి అనేటువంటి ఆనందము బాధ, కీర్తి అపకీర్తి అనేటువంటి ద్వంద్వాలకు పట్ల సమభావన ఉండి చెడు విషయాలకు దూరంగా ఉండేవాడు. అలాగే ఎల్లప్పుడూ మౌనంగా అంటే ఇక్కడ మాట్లాడకుండా అని కాదు, ఇతరులను నిందించకుండా ఉండడం, దేనితోనైనా సంతృప్తి చెందేవాడు, అనవసర విషయాల గురించి పట్టించుకోకుండా ఉండి జ్ఞానంలో స్థిరపడినటువంటి వాడు మరియు భక్తిలో నిమగ్నమైనటువంటి మనుషుడు అంటే నాకు చాలా ప్రియమైన వారు అర్జున అంటూ ఆయన తెలియచేస్తూ ఉన్నారు. సో దానికి మనము ఇంతకుముందు చూసినటువంటి అంబరీష్ మహారాజ్. సో ఆయన ఎల్లప్పుడూ కూడా ఆ భగవత్ సేవలో ఆ శ్రీమన్నారాయణని, ఆ విష్ణువుని నిరంతరము ధ్యానిస్తూ ఉండేటువంటి వాడు. తన రాజ్య పరిపాలన తను చేస్తూ కూడా.
ఎన్ని ఇబ్బందులొచ్చినా ఆ మహర్షి తనని శపించి తనని చంపడానికి ప్రయత్నం చేసిన చివరికి మరలా వస్తే మొదట ఏ భావనతో నేనున్నానో మరలా అదే భావనతో ఉన్నాను అని చెప్పేసి ఆ మహర్షిని క్షమించినటువంటి వాడు. సో, కాబట్టి తన భక్తులు అంత స్థిరంగా ఉంటారు అని తెలియచేస్తున్నారు ఆయన. ఇంకా చెప్తూ ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తూ ఉన్నారు. ఏతు ధర్మ్యామృతమిదం యతోక్తం పర్యుపాసతే శ్రద్ధదానా మత్పరమ భక్తాస్తేతీవ మే ప్రియాః. ఆయన చెప్తున్నారు భక్తి యోగము అను ఈ అమృత మార్గమును అనుసరించుచు నన్నే పరమలక్ష్యంగా చేసుకొని పూర్తిగా భక్తిలో నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు అంటూ ఆయన యొక్క భక్తుల గురించి చెప్తూ ఆయన చెప్తున్నారు. సరళమైనటువంటి ఈ మార్గంలో ఆయన చేరుకునేటువంటి మార్గము భక్తి మార్గము అని చెప్తూ ఈ భక్తి యోగము అనేటువంటి అమృత మార్గాన్ని అనుసరించుచు ఆ దేవదేవుడిని పరమలక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని వారు ఎవరైతే ఉన్నారో వారు నాకు అత్యంత ప్రియమైన వారు అని చెప్తున్నారు. దానికి మనం ఇంతకుముందు కూడా చెప్పుకున్నటువంటి సుధాముడు అంత ఉదాహరణకి చెప్పుకోవచ్చు. అత్యంత ప్రియమైనటువంటి భక్తుడు అని. సో, సాధారణంగా ఈ అధ్యాయంలో మనము ఆ 2వ శ్లోకం నుండి చివరి శ్లోకం వరకు కూడా ఆ భగవంతుణ్ణి చేరుకోవడానికి అలాగే ఆ భగవంతుని యొక్క దివ్య సేవా పద్ధతులను వివరించడం జరిగింది. సో, ఆ పద్ధతులు అంటే అటువంటి పద్ధతులు ఏవైతే ఉన్నాయో అవన్నీ కూడా ఆ భగవంతుడికి చాలా ప్రియమైనవి అని చెప్తూ ఉన్నారు. వాటిలో నెలకొన్నటువంటి వాడిని ఆయన స్వీకరిస్తాను అని చెప్తూ ఉన్నారు. అలాగే అంతకుముందు చెప్పినటువంటి దాంట్లో నిరాకార బ్రహ్మ మార్గంలో నెలకొన్నవాడు, అలాగే భగవంతుని వ్యక్తిగత సేవలో నెలకొన్నవాడు అనేటువంటి ఇరువురిలో ఎవ్వడు ఉత్తముడు అనేటువంటి దానికి ఆయన ఇద్దరి గురించి చెప్తూ, కానీ తన యొక్క భక్తులను అంటే ఆ ఆధ్యాత్మిక అనుభూతి చాలా ఉన్నతమైనది అని చెప్తూ దాంట్లో ఎటువంటి సందేహం లేదు అనుకుంటూ చెప్పుకుంటూ వచ్చారు. ఎందుకంటే ఆ భక్తి మార్గాన్ని అనుసరించినప్పుడు ఆ భక్తుల యొక్క సాంగత్యంలో ఉండడం వల్ల మనిషి విశుద్ధ భక్తి సేవ పట్ల అనురక్తి పెంచుకుంటాడు. ఆ భగవంతుని యొక్క దివ్య లీలలను వినడము, గానం చేయడం ద్వారా అతనికి ఆ భగవంతుని యందు ఆసక్తి, శ్రద్ధ, ఆసక్తులు పెరుగుతాయి. తద్వారా భక్తిలో అనురక్తులవుతారు అని తెలియచేస్తూ సో, ఈ విధంగా ఈ అధ్యాయంలో భక్తి యోగ మార్గం యొక్క లక్ష్యాన్ని అంటే మానవులుగా మన యొక్క అంటే ఆ విశుద్ధ భక్తుని యొక్క సాంగత్యంలో ఉండడం ద్వారా మనం ఏ విధంగా భక్తి మార్గంలో ఉన్నతమైనటువంటి స్థితిని చేరుకోవచ్చు అనేటువంటి విషయాలను తెలుస్తూ ఎటువంటి వారంటే ఆ భగవంతుడికి ఇష్టము, ఎటువంటి వారితో ఆయన ఎల్లప్పుడూ కలిసి ఉంటాడు అనేటువంటి విషయాలను వివరిస్తూ ఇక ముఖ్యంగా ఈ మధ్యలో ఉండేటువంటి 6 అధ్యాయాలలోనూ ఆ భక్తి మార్గంని ఆయన వివరించడం జరిగింది. సో, ఆ విధంగా ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా మనము ఆ భగవంతుని యొక్క దివ్యధామాన్ని భక్తి మార్గంలో చేరుకోవచ్చు అంటూ ఆయన తెలియచేస్తున్నారు. సో, ఇక్కడ తన యొక్క భక్తులలో ఇంకా చెప్తూ ఇక్కడ సాధారణంగా భక్తులు ఎలా ఉంటారు అనేటువంటి దానికి ఇక్కడ మరొక ఉదాహరణగా అర్జునుడిని తీసుకొని మనం తెలుసుకోవచ్చు. ఒకసారి ఆ కురుక్షేత్ర యుద్ధానికి ముందు దుర్యోధనుడు, అర్జునుడు ఇద్దరు కూడాను ఆ కృష్ణ భగవానుల వారి దగ్గరికి వెళ్ళి సహాయార్థమై వెళ్తారట. వెళ్ళినప్పుడు ఆ కృష్ణ భగవానుల వారు నిద్రలో ఉండారు. అప్పుడు ముందుగా వెళ్ళినటువంటి దుర్యోధనుడు కృష్ణుడి యొక్క తలవైపు ఉన్నటువంటి కుర్చీలో కూర్చొని ఉంటాడు. ఇక్కడ నేను నిలబడి ఉండేది అని చెప్పి కూర్చుంటాడు. ఇక లేటుగా వచ్చినటువంటి అర్జునుడేమో ఆ కృష్ణుడి యొక్క కాళ్ళ వైపు నిలబడి అలాగే ఉంటాడు. మరి లేవగానే కృష్ణుడు అర్జునుడు అంటాడట, అర్జున ఎప్పుడు వచ్చావు అని. వెంటనే దుర్యోధనుడు నేను ముందొచ్చాను, మీరు నాతో ముందు మాట్లాడాలంటే నేను ముందుగా చూశాను. సరే అంటే, సరే ఏంటి మీరు ఎందుకు వచ్చారు అని అడిగితే
మేమిద్దరం కూడా మీ సహాయార్థమై వచ్చాము కురుక్షేత్ర యుద్ధం కోసం యుద్ధంలోనంటే అప్పుడు కృష్ణ భగవానులు అంటారట, నా సైన్యాన్నంతా కూడా ఒకవైపు ఉంచుతాను. నేను ఒక్కడినే ఒకవైపు ఉంటాను. నేను ఆయుధం పట్టి యుద్ధం చేయను. సలహాలు మాత్రమే ఇస్తాను అనంటే, అయినా నేను ఈ అవకాశాన్ని అర్జునుడికే ఇస్తాను. ఎందుకంటే నేను ముందుగా చూసింది అర్జునుడినంటే, అప్పుడు అర్జునుడు కోరుకుంటాడట. నాకు నీ సైన్యమేమి వద్దు. నీవు ఒక్కడివే ఉంటే చాలు అని అడుగుతాడు. నీవొక్కడివే మాకు కావాలి అని అడుగుతాడు. అప్పుడు దుర్యోధనుడు అనుకుంటాడంట, ఇంత మూర్ఖుడు అర్జునుడు అవకాశం వచ్చినా కానీ సైన్యాన్ని అంత లక్షలాదిగా ఉండేటువంటి సైన్యాన్ని తీసుకోకుండా ఒకే ఒక్కడైనటువంటి ఆ కృష్ణుడు తీసుకొని ఈడేం చేసుకుంటాడు అనేటువంటి భావనలో ఉంటాడు. సో, అంటే అభక్తులకు ఆ భగవంతుని యొక్క దివ్య లీలల గురించి అర్థం చేసుకునేటువంటి పరిస్థితి ఉండదు అని చెప్తారు. సో, కనుకనే ఒక నిజమైనటువంటి భక్తుడికి భగవంతుడు తప్ప మరేదీ అవసరం లేదు అని కోరుకుంటారు ఆ నిజమైనటువంటి భక్తులు. సో, ఇక శ్రీమద్ భాగవతం ప్రకారంగా 9 రకాలైనటువంటి భక్తులు మనం ఇంతకుముందు కూడా చెప్పుకున్నాము. శ్రవణము, కీర్తనము, విష్ణు స్మరణము, పాదసేవనము, అర్చనము, వందనము, దాస్యము, సాఖ్యము, ఆత్మ నివేదనము అనేటువంటి ఈ 9 రకాలైనటువంటి భక్తిలో దేనినైనా సాధన చేయవచ్చు భక్తులు అని తెలియచేస్తూ ఉంటారు. సో, దాన్ని సాధన చేయడానికి మనకి కలియుగంలో ఉండేటువంటి మహోన్నతమైనటువంటి అవకాశం హరినామ సంకీర్తన. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణం వందే జగద్గురు. హరే కృష్ణ అండి అందరికీ.